아까 전에 약간 미수금 관련된 얘기했는데 네. 의뢰하는 사람들 있잖아요. 네. 선금을 받고 하나요? 아니면 마지막에 후금을 받고 그냥 이렇게 마무리하나요? 아, 저는 계약금이나 그런 선금 같은 경우는 거의 안 받아요. 이런 수리 쪽이나 이쪽은 제가 정말 마음이 편한 게 돈 안 주신 분 한 명도 없었어요. 단 한 명도 없었어요. 여기 보여줘요, 여기. 이거 끌고 올까봐. 아, 여기요? 네. 저는 뭐 이런 스타일은 아닌데 저랑 같이 일하는 저희 멤버 중에 뭐 좀 무서운 친구가 그 친구는 뭐 충분히 끌고 오고도 남습니다, 여기.